เอ้า พี่น้องเอ้ย บาดนี้มาพ้อกันอีกคือเก่าพี่น้อง ลงมาอยู่ห้วยคือเก่าพี่น้องเอ้ย ออกแต่เวียก พักเวียกบางอย่างนะ ลงมาหลิ้นอยู่ห้วยเนาะ สิมาหาเบิ่งบ่อนพกมื้อแลงพี่น้อง หาเบิ่งไก่เขี่ยแถวห้องว่าสิมานั่งพกมื้อแลง เอ้า ก่อนอื่นกราบทักทายสวัสดีพ่อแม่พี่น้องเบิดสุผู้สุคนเนาะ เข้าสู่ช่องบ่าวนาคือเก่าพี่น้อง โอ้ อากาศเย็นดีพี่น้องเอ้ย อยู่แถวห้วยแถวห้องแบบนี้ เบิ่ง ลงมาหาเบิ่งบ่อนพกแล้วมาพ้อนี่พี่น้อง ทางเม่น เม่นเที่ยวเป็นแป้นเลยพี่น้อง ทาง เบิ่งสิ ทางเม่นมันเที่ยว บ่ได้ถือเสือกแหวมานำพี่น้องเอ้ย หลาย ฮอยจนแป้น ฮอยมันข้ามห้องพี่น้อง เดี๋ยวสิให้เบิ่งทางเม่นพี่น้อง เบิ่งสิพี่น้อง ทางเม่นมันเที่ยว โอ้ แป้นเลย โอ้ เสียดายบ่ได้ถือเสือกแหวมานำนะพี่น้อง ว่าอยากใส่นำทางมันเลย เบิ่งทางมันขึ้นพุ้น ทางบ่อนมันข้ามห้องพี้ อ้าว เสียดายเด้ บ่มีเสือกแหวพี่น้องเอ้ย โอ้ ทางมันขึ้นไปพุ้นเลย โอ้ ออกใส่ทางบ่าวนาลัดลงพี้ จักหน่อยสิขึ้นไปเฮ็ดบ่อนพกอยู่เทิงนี่พี่น้อง นั่งพกไก่ยามแลงนี่ เบิ่งไก่มันลงเขี่ยแถวห้องนี่หลายพี่น้อง เบิ่งสิ แป้นเบิด ไก่มันหาเขี่ย ลมก็พัดแฮงอีหลีพี่น้องเอ้ย นั่งฟังเสียงสัตว์ก็เลยบ่ฮู้จัก ลมพัดวีๆ ทางเทิงพุ้น เบิ่งฮอยหมูก็หลายพี่น้องเอ้ย ช่วงฝนมันลงมาหลิ้น มุ่นเบิดห้องนี่มันดุด เบิ่งแถวลุ่มฮอยหมูขนาด ไปพี่น้อง สิขึ้นไปเฮ็ดบ่อนพกอยู่เทิงนี่เนาะ ไปบาดนี้ ฮะ ตักเอาน้ำกินก่อนพี่น้องเอ้ย จักหน่อยจั่งขึ้นไปเฮ็ดส้ม พอได้น้ำกิน น้ำนี่ก็ใสเย็นดีพี่น้องเอ้ย น้ำธรรมชาติอยู่ภูอยู่ผา โอเคพี่น้อง บัดนี้ว่าสิเฮ็ดหม่องพกบ่อนนี่แหละพี่น้อง แถมนี่ก็เป็นทางเม่นหว่องนี่ เดี๋ยวบ่าวนาสิเฮ็ดซุ้มบ่อนนี่เนาะ เฮ็ดซุ้มพก บ่เฮ็ดคักปานใดดอกพี่น้อง เฮ็ดพอส่ำนั่ง ส่ำมันบ่เห็นเฮา ส่ำใดส่ำหนึ่งก็ได้ละ ไป เดี๋ยวบ่าวนาเฮ็ดพี่น้อง ไป เริ่มเฮ็ดกันเลยพี่น้อง ฟ้าวออกเฮ็ดเวียกเลยพี่น้อง เค พี่น้องเอ้ย เฮาก็ได้เฮ็ดแล้วแล้วเนาะ บ่อนซุมที่เฮาสิพก พี่น้องเอ้ย สิหากินข้าวกินน้ำแล้วสิออกไปเฮ็ดเวียกเลยพี่น้อง โอ้ มดหลายพี่น้องเอ้ย กินข้าวแล้วสิออกไปเฮ็ดเวียกพี่น้องเอ้ย โถ มดพี่น้อง เด้อ กินข้าวนำกันพี่น้อง หนู จ่งไว้กินตอนเช้า ปะไว้กินตอนเที่ยง เนาะ มาเด้อ กินข้าวนำบ่าวนาเด้อพี่น้อง อ่ะ พี่น้อง เริ่มมาพกแล้วพี่น้อง ออกแต่เวียก 4 โมงพี่น้องเอ้ย 4 โมงพอดีเข้ามาพกบ่อนที่เฮาเฮ็ดซุมเมี้ยนพี่น้อง เลิกเวียกออกมาก็พอดีมาพกเลย นั่นแหละ อยู่ลุ่ม ห้องอยู่ลุ่มพุ้นเนาะ เอาขึ้นมานั่งอยู่เนินสันเด้ มาลุ้นนำบ่าวนาเบิ่งพี่น้อง มื้อนี้ว่าสิโชคสิหมานบ่ ลมก็พัดเบิดมื้อมื้อนี้พี่น้องเอ้ย มีสัตว์นกหนูปูปีกมาจักสิฮู้จักบ่ ลมพัดเลยแบบนี้ ลมพัดวีๆ อยู่ทางเทิง เอามานั่งอยู่ห้องนี่ มิดเงียบเลยพี่น้องเอ้ย นั่งดนเติบ บ่เห็นหยังมาเลย ได้ยินแต่เสียงลมแฮงหลายพี่น้องเอ้ย พี่น้องเอ้ย จั่งแม่นว่าลมมาเลย แม่นได้สิเป็นพกนกพกหนูแบบนี้พี่น้องเอ้ย โอ้ มีแต่ลมพัดลมตี สงสัยสิได้กลับแล้วแบบนี้พี่น้องเอ้ย สิพกบ่เป็นพก ลมพัดเลยนั่น นกน้อยนี่หลายขนาดพี่น้อง มีแต่ลมพัด เสียงลมแฮง ฟังเสียงหยังก็จนบ่ได้ยินเลยพี่น้องเอ้ย โพดโพว่าลมมาเลยมื้อนี้ ตั้งแต่เช้าพุ้นลมพี่น้องเอ้ย ยังบ่สวงบ่เซาเลย ฮะ พี่น้องเอ้ย สงสัยสิได้กลับเลยนะนี่ มีแต่ลมพัดนะนี่ บ่เป็นสิพก บ่ฮู้จักเสียงนกเสียงหนูมา เป็นแนวใด เบิ่งลมพัดวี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 อยู่ สิลองนั่งเบิ่งอีกจักคราวหนึ่ง คันลมยังบ่เซานี่สิได้ออกเมือแหละ ยาก บ่ฮู้จักสิพกเลย ลมแฮงอีหลี เบิ่งเสียงลม แต่มื้อหน้าพุ้นละสิได้มาพกใหม่อยู่นี่ เบิ่งลมพัดทางหลัง โพดว่าลมบ่ลิบเนาะเอ้ย โอ้ บ่เป็นดอกพี่น้องเอ้ย แนวนี้สิได้กลับแล้วแนวนี้ ลองนั่งอีกจักคราวหนึ่งแล้วสิได้ออกเมือแล้ว ลมแฮงหลาย นั่งอยู่นี่ก็ย้านแน่ ลมพัดลมตี ย้านไม้ล้มใส่ ล้มหยังก็บ่ฮู้พี่น้องเอ้ย ลมแฮงหลาย ก็ว่าสิอยู่ค่ำเลยแหละมื้อนี้พี่น้องเอ้ย โคมก็ถือมาก็ว่าสิพกเม่นแหน่ เห็นทางมัน ก็เลยลมมาเป็นแนวนี้ซ้ำ มันบ่หานสิอยู่ ย้านลมไม้ตอกคอกตาหยัง ล้มทับล้มใส่เฮาก็บ่ฮู้เนาะพี่น้องเนาะ ทางเม่นก็อยู่นี่แหละพี่น้อง ทางบ่อนที่บ่าวนาว่ามันข้ามฮ่องอยู่ลุ่มนี่ ทางมันขึ้นมาพี้เลย ทางแป้นส่ำคนเที่ยวคู่มื้อคู่มื้อพี่น้อง ทางมันไป แต่ยากนำลมเนี่ย โอ้ โพดโพว่าลมเลย อ่ะ พี่น้อง คลิปนี้ก็สิได้จบเพียงเท่านี้แหละพี่น้องเอ้ย นั่งมาโดนเติบเลย ลมยังบ่เซาเลย แต่สิได้ออกเมือแหละ คลิปนี้ก็จบเพียงเท่านี้นะพี่น้องเนาะ ไว้เบิ่งคลิปหน้า มีโอกาสบางเทื่อมื้ออื่นมื้อฮือสิมาพกใหม่จุดนี้ เพราะว่าเห็นไก่ป่ามันลงเคลียร์ฮ่องหลายพี่น้องเอ้ย เลยอยากพก แต่ว่ามันเป็นลมหลายมื้อนี้ นี่ก็ 5 โมง 6 โมงได้เลย 6 โมงปลายแล้ว ไปพี่น้อง คลิปนี้ก็จบเพียงเท่านี้เนาะ ใครที่เข้ามาเบิ่งมาชมก็ฝากกดไลค์กดแชร์กดติดตามช่องบ่าวนาพาเพลินแหน่เด้อ เพื่อเป็นกำลังใจเฮ็ดคลิปต่อๆ ไปพี่น้องเอ้ย คลิปนี้ก็ขอกล่าวคำว่าสบายดีพี่น้อง